హలో చిచ్చా, నమస్తే. ఈరోజు మనం వచ్చినాం చిచ్చా, పెద్ద చెరువు అంటారు సంగారెడ్డి. ఇది చూడాలి చిచ్చా. ఇది ఎంత ఎంత ఉందో కామెంట్లో చెప్పండి చిచ్చా. ఇది వచ్చే చేప చూడండి చిచ్చా. ఇది మేము సింగాడినాం చిచ్చా. ఇది మొత్తం సింగులే నడుస్తున్నాయి చిచ్చా. ఇక్కడ చూడండి చిచ్చా, అందరు ఉన్నారు. 2 చేపలు పట్టాం చిచ్చా. ఇక్కడ కూడా ఉన్నారు చూడండి మా వాళ్ళు. వాళ్ళకు కూడా వీడియో చూపి ఒకసారి అగ్గా. అది కూడా బొచ్చనే చిచ్చా, పెద్దది. అది మనం పట్టింది జర చిన్నది. మనం పట్టింది ఎంత ఉందో కామెంట్లో చూపించండి చిచ్చా. ఎంత ఉందో చెప్పండి కామెంట్.